สวัสดีครับ เอฟซี พ่อใหญ่กานต์สู่ผู้สู่คน ชาวนายังไงก็เป็นชาวนาพี่น้อง แล้วเวลาปลูกอีหยังก็เป็นหนี้เบิด มีสอง สส. พี่น้องที่เป็นปากเป็นเสียงเป็นกระบอกเสียงให้กับพี่น้องชาวนาเฮาคือเก่า เพิ่นก็บอกว่าเพิ่นก็เป็นลูกชาวนาคือกัน แล้วในส่วนของชาวนานี่ เพิ่นว่าชาวนาก็คือชาวนา ชาวนาถ้าบ่ให้เพิ่นปลูกนา บ่ให้เพิ่นเฮ็ดนา แล้วสิให้ไปปลูกอีหยัง แล้วสิให้ไปเฮ็ดอีหยัง ก็แม่นของเพิ่นเด้ ก็เหมือนกับ สส. นะ แม่นบ่ เพิ่นเล่นการเมือง เพิ่นเซาเล่นได้บ่ล่ะ เซาเป็น สส. ได้บ่ นี่ เพิ่นว่าอาชีพ เพิ่นก็ถือว่าเป็นอาชีพนักการเมืองคือกัน สส. ก็คืออาชีพนักการเมือง เพราะฉะนั้นแล้วเพิ่นก็ว่านี่คืออาชีพชาวนา ชาวนาก็คือชาวนา แล้วจะบ่ให้เพิ่นเฮ็ดนา จะให้เพิ่นเฮ็ดอีหยังบัดนี้ ไปปลูกมันสำปะหลัง ปลูกอ้อย ปลูกข้าว คือกันเบิด เกษตรกรสรุปแล้วเป็นหนี้เป็นสิน ตื่มกันเบิดบัดนี้ แทนที่ว่าปลูกอ้อย โอ้ย เพิ่มรายได้ขึ้นมา ปลูกมันสำปะหลัง เพิ่มรายได้ขึ้นมา บ่แม่น ปลูกอีหยังเฮ็ดอีหยังก็ ตอนปลูกก็เฮฮาอยู่ ราคาได้บัดนี้ โอ้ย ราคาเป็นตาเอานี่ตอนปลูกอะ แต่ยามขายติ อ้อยก็บ่ได้ราคา บ่เป็นราคา บ่เป็นไปตามที่เว้า ว่าจะให้อ้อย ซ่อยอ้อย บ่ให้เผา ซ่อยเท่านั้นเท่านี้ ตันละเท่านั้นเท่านี้ ก็กว่าจะได้ก็ โอ้ย บ่ทันอกทันใจ ปลูกมันสำปะหลัง ปลูกมันสำปะหลังก็ยังว่าหั่นแหล้ว ตอนปลูกก็ โอ้ย ขึ้น 3 บาทพุ้น 3 บาท 4 บาทพุ้น ยามไปขายเหลือบาทเดียวก็มี พ่อใหญ่กานต์จนป๋าถิ่มเนาะ มาปลูกข้าว มาเฮ็ดนาปลูกข้าว ข้าวนาปังเหมือนแต่ละ ตอนที่เกษตรชาวนาเฮาขายเริ่มเหลือ 4,000 5,000 โอ้ย น้ำตาเป็นสายเลือดพี่น้องเฮ้ย ไปรับชมรับฟังจากแฟ้มภาพ แฟ้มข่าว จากในรัฐสภา สอง สส. พี่น้อง ขอชมเชยที่เป็นกระบอกเสียงให้เนาะครับเนาะ ขอบคุณหลายๆ ชาวนาก็ต้องทำนา มีคนพูดว่าชาวนาเมื่อนาข้าวราคาตกต่ำแล้วทำไมไม่เลิก ชาวนาถ้าไม่ให้เขาทำนาจะให้เขาทำอะไร จะให้ไปปลูกไม้ผลไม้ยืนต้น เคยทำมาแล้วครับ รัฐบาลเคยทำมาแล้วครับ สุดท้ายไปไม่รอด ผลไม้ราคาตกต่ำ มะม่วงมั่งอะไรบ้าง ก็ต้องกลบร่องสวน เอามาทำนาเหมือนเดิม ตัวอย่างมีมากมายที่ให้เห็น จังหวัดอุดรของผมนี้ เป็นพื้นที่ที่มีศักยภาพสูงในภาคการเกษตรนะครับ โดยพืชเศรษฐกิจหลักของจังหวัดอุดรธานีนะครับ ก็จะมีสามชนิดหลักๆนะครับ หนึ่งก็คือข้าวนะครับ สองมันสำปะหลังนะครับ สามอ้อยโรงงานนะครับผม โดยปัญหาหลักๆนะครับ ของพืชสามชนิดนี้นะครับ คือคล้ายๆกันนะครับ ไม่ว่าจะเป็นอ้อย เป็นมันสำปะหลัง หรือข้าวนะครับ โดยปัญหาหลักๆนะครับ จะแบ่งออกเป็นเจ็ดปัญหานะครับ โดยปัญหาแรกนะครับ คือต้นทุนการผลิตที่สูงนะครับ ไม่ว่าจะเป็นราคาปุ๋ยเคมีนะครับ ที่ปุ๋ยยูเรียตอนนี้พุ่งไปถึงกระสอบละ 1,200 ถึง 1,300 บาทนะครับ แล้วก็สารเคมีนะครับ ที่ขึ้นทุกตัวนะครับ รวมถึงราคาน้ำมันนะครับ ที่เป็นต้นทุนการผลิตหลักของเกษตรกรนะครับผม สองนะครับ ราคาผลผลิตตกต่ำนะครับ ราคาข้าวนะครับ ปัจจุบันที่เพื่อนสมาชิกได้อภิปรายไปเยอะนะครับ ราคาข้าวตกต่ำมากนะครับ ข้าวสดอยู่ที่ประมาณ 5,500 บาทนะครับ ต่อตันนะครับ ข้าวหอมมะลิก็อยู่ประมาณ 15,000 ถึง 16,000 นะครับ ต่อตันนะครับ แล้วก็ราคาอ้อยนะครับ หีบล่าสุดที่เพิ่งมานะครับ ก็คือราคาอ้อยอยู่ที่ประมาณ 890 บาทต่อตันนะครับ ซึ่งต้นทุนการผลิตอยู่ถึงตันละ 1,100 บาทนะครับท่านประธาน ซึ่งปลูกยังไงก็เป็นหนี้นะครับสำหรับเกษตรกรบ้านเราครับ ส่วนราคามันสำปะหลังนะครับ ก็ถือว่าตกต่ำเช่นกันครับ ประมาณ 1.8 บาทต่อกิโลถึง 2.3 บาทต่อกิโลนะครับ ซึ่งต้นทุนการปลูกของมันสำปะหลังของพี่น้องเกษตรกรของเราอยู่ประมาณ 2.1 บาทต่อกิโลครับ ถึง 2.3 ก็ปัญหาด้านคุณภาพพันธุ์นะครับ ซึ่งเท่าที่ผมเป็นเกษตรกรเองนะครับ ปัญหาพันธุ์ข้าว ปัญหาพันธุ์มันสำปะหลังนะครับ ซึ่งในพื้นที่จังหวัดอุดรของเรามีโรคระบาดของมันสำปะหลังก็คือโรคใบด่างนะครับ ส่วนอ้อยก็เป็นโรคใบขาวนะครับ ก็อยากให้หน่วยงานนะครับที่เกี่ยวข้องนะครับ มาหาพันธุ์เหมาะสำหรับทุกพื้นที่ในการเพาะปลูกนะครับ ปัญหาด้านสภาพอากาศและภัยธรรมชาติครับ ภัยแล้งขาดน้ำครับ ซึ่งเมื่อเช้าผมได้ฟังข่าวนะครับ กรมอุตุนิยมวิทยาโลกนะครับ ประกาศว่า โลกของเราจะก้าวเข้าสู่เอลนีโญนะครับ ซึ่งเริ่มประมาณกลางปีนี้นะครับ โดยเฉพาะผลกระทบหนักก็คือภูมิภาคเอเชียตะวันออกเฉียงใต้นะครับ หรืออาเซียนของเรา โดยเฉพาะประเทศไทยของเรานะครับ จะเผชิญภาวะแล้งขาดน้ำมากนะครับ ก็จะยิ่งเป็นผลกระทบต่อภาคเกษตรกรรมของเราหนักขึ้นไปอีกครับ ท่านประธาน ปัญหาด้านหนี้สินครับ ซึ่งเราทราบกันดีครับว่าเกษตรกรเราถือว่าเป็นกระดูกสันหลังของประเทศชาติ แต่ก็มีปัญหาหนี้สินเกือบทุกครัวเรือนครับ นี่เบิ่งติล่ะ การเฮ็ดนา เบิ่งติล่ะ การเฮ็ดนา มาเบิ่งนี่ อย่าไปอยู่ในห้องแอร์เว้าซื่อๆ นะ สส น่ะ มาเบิ่ง มาสัมผัส ลองมาเฮ็ดนาแบบเฮาสักปีเป็นจั่งใดล่ะ จะได้ฮู้ความทุกข์ความยากว่ามันมีอยู่จริงอีหลีบ่ นี่เบิ่งติล่ะ เฮ็ดนา ตอนแรกมันขึ้นเบิดแล้วเด้ ข้าวหม่องนี่พี่น้อง มันขึ้นเบิดแล้วเด้ มันกำลังขึ้น ขึ้นเบิดแล้ว แต่ว่าฝนตกสองมื้อ ก็ว่าฝนจะบ่มีแล้วเนาะ ฝนมาตกใส่บ้านพ่อใหญ่กานต์นี่สองมื้อสามมื้อติดกันบัดนี้ น้ำขาวเจอเพอเลยเบิ่งนี่ อันนี้ยังบกเลยเด้ นี่ยังบกไปนำล่ะ แต่ว่าเบิ่งติล่ะเนี่ย ไอ้ซุมที่มันโฮงนี่ มันบ่เกิดแล้ว แบบนี้มันเน่าแล้ว เพราะมันหลายมื้อแล้วเนาะ สี่ห้ามื้อละ มันเน่าแล้วเด้นี่ บ่รอดแล้ว นี่เบิ่งติล่ะเนี่ย แบบนี้นี่เน่าแล้วเด้พี่น้อง จะบ่ขึ้นแล้ว ธรรมดาถ้ามันขึ้นมันก็ต้องมีแบบนี้ เห็นบ่เนี่ย มันมีข้าวอยู่เด้นี่ ห่างบลังห่างเข่งนั่นเนี่ย นี่ เฮ็ดทุกข์เฮ็ดยากนี่ ตอนปั่นก็เฮ็ดยากนี่ มีแต่น้ำ เบิ่งข้าวเกิด เกิดก็เกิดบ่ดีนี่ นี่ ซุมนี้เกิดบ่ดีพี่น้อง อุ้ย ได้ซ้ำหลายอะ ถ้ามันแล้งมานี่โอเคอยู่นี่ ถ้ามันแล้ง เพิ่นว่าเดือนมิถุนาไปหากรกฎานี่พุ้นน่ะมันจะแล้ง ถ้ามันแล้งอีหลี ถ้าน้ำบกเด้ ถ้าเป็นไปได้ ถ้าน้ำบกนี่เอามาปั่นซ้ำ แต่ว่านาหม่องนี่มันเป็นนาดินดาก นาดินเหนียว ถ้ามันมีน้ำแบบนี้เด้ จัดเลย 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 มันสิบก มันสิแห้งง่ายนี่ จัดเลย นี่เบิ่งติล่ะ จัดก็คือบ่มีทางแห้ง นี่ บ่มีทางแห้งแล้ว ถ้าฝนตกมาตื่มก็แห้ง มันเป็นที่รับน้ำเนาะครับเนาะ วิธีการก็คือ วิธีทำก็คือต้องเฮ็ดก่อนหมู่ ถ้าเฮ็ดพร้อมหมู่นี่บ่ได้ นี่ แบบของพ่อใหญ่กานต์นี่ ของพ่อใหญ่กานต์นี่เฮ็ดหว่านตั้งแต่วันที่ 24 ขนาดหว่านตั้งวันที่ 24 เมษานี่พี่น้อง เกือบจะบ่ทัน หม่องกลางทางพุ้นเนี่ย พ่อใหญ่กานต์ได้ซ้ำข้าวจะเป็นครึ่งสอบพุ้นนะ นั่นน่ะ เอาเครื่องหยอดมาหยอดซ้ำนั่น แต่ฝั่งนี้บ่เป็นหยังนี่ มันโน่นบ่เป็นหยัง ถ้าดิน มันก็ขึ้นอยู่กับนาเฮานำเนาะ ถ้านาเฮามันโฮง มันโฮงนะ หม่องหั่นที่มันบ่เกิดนี่มันโฮงเด้เนี่ย ปีหน้าจะได้เฮ็ดใหม่นะ ปีหน้าจะได้ปักหลักไว้ แล้วก็หมายไว้บัดนี้ เอาดินมาถม อย่าให้มันโฮงนะ เว้าถึงแล้วอย่าให้มันโฮง ทางที่ดีนี่ ถ้าคนไล่เป็นนี่มันก็จะไคอยู่ แต่ส่วนมากคนที่บ่มีฝีมือ หรือว่าคนที่บ่มีประสบการณ์น่ะ ว่าง่ายๆ ซะ เวลาไล่ก็จะตักหม่องนี่ไปถมหม่องหั่นจังซี่นี่ ดุดดินหม่องนี่ไปถมหม่องหั่น เฮ็ดให้หม่องนี่นี่โนนขึ้นมา แต่ว่าหม่องที่ตักนี่โฮงคือเก่าเนี่ยนะ นี่มันเป็นจังซั่น แต่ว่าจะให้ดีนี่เอาดินมาถมดีกว่านี่ พู้นน่ะ ทางพู้นน่ะ ที่มันโฮงๆ เนี่ย เอาดินมาจากข้างนอกมา เอามาถมเลยดีกว่า แล้วก็ปรับเอา บ่ต้องได้เอาดินหม่องนี่ไปใส่หม่องหั่นเนาะครับเนาะ จังซั่นมันจะโอเคอยู่ จังซั่นมันจะโอเคอยู่ พ่อใหญ่กานต์ว่ามันจะได้เร็วอยู่ เดี๋ยวปีหน้าพ่อใหญ่กานต์ก็จะถมอยู่นี่ ทางพู้นต้นไม้พู้น หม่องสายต้นไม้พู้น ด้านข้างพู้น แม่นเบิดเนี่ยนะ ต้องถม ถมแล้วก็ปรับใหม่ แล้วก็หม่องโฮงกลางนั่น สามสี่หม่องพุ้นเด้เนี่ย นั่นแหละ เวลาน้ำมานี่มันจะโฮงอยู่หั่น เฮ็ดให้ข้าวเน่า ข้าวกำลังเกิดเด้ ข้าวเน่าเบิดบัดนี้ ก็ต้องมากิ้งซ้ำเนาะครับเนาะ ก็ต้องเอาเครื่องหยอดมาหยอดซ้ำ เดี๋ยวกำลังเกิด กำลังเกิดพี่น้อง หยอดซ้ำแล้วเบิดแล้วล่ะ สำหรับไฮ่นี่ 7 ไร่นี่ อ่ะ หลังจากที่เฮาเบิ่งแฟ้มภาพแฟ้มข่าวไปแล้ว เห็นนำกับท่าน สส บ่ เพิ่นเว้าความจริง เพิ่นเว้าถืกอยู่เด้พี่น้องเนาะ เพิ่นเว้าถืกอยู่ ในส่วนของพี่น้องเกษตรกรชาวนาเฮา ถ้าอาชีพทำนาก็ต้องทำนา จะให้ไปเฮ็ดอย่างอื่นมันก็เฮ็ดบ่ได้แล้วเนาะครับเนาะ ถ้าไปเลี้ยงสัตว์บ่ ไปเลี้ยงสัตว์ก็เลี้ยงแบบชาวไร่ ชาวไร่ชาวนาเฮานี่แหละ ศึกษา บางคนก็ศึกษาเพิ่มเติม ก็พอได้เป็นฟาร์มอยู่ แต่ว่ายามมีโรคมานี่ โอ้ย เอาบ่อยู่ เวลางัวเป็นโรคเป็นหยังมานี่ เอาบ่อยู่บัดนี้ แต่ว่าอีกเรื่องหนึ่งก็คือ เวลาเฮาเลี้ยงงัวหลายๆ นี่ เห็นบ่ หลายๆ จังหวัดพี่น้อง ฟ้าผ่าฟ้าฮ้องตึมมานี่ เป้ย งัวเป็นฝูงเรียบร้อยเบิดบัดนี้ จบเลยเด้เงินแสน คุณติดหนี้ติดสินมานี่จบเลย บาดนี้จะหาเงินไหนไปใช้หนี้บาดนี้ งัวล้มเบิดบาดนี้ งัวตุยเบิดบาดนี้ ฟ้าผ่า โดนฟ้าผ่า หลายจังหวัดเด้พี่น้อง แล้วก็มีซุปีพร้อมเด้ มีซุปีพร้อม บางเทื่อบางคนนี่เพิ่นเอางัวไว้คอกพุ้นเด้ ก็ยังโดนบาดนี้ แน่ เลี้ยงสัตว์ ไปปลูกอ้อยบ่ ไปปลูกอ้อยกับ โอ้ย บ้านพ่อใหญ่กานี่ไถถิ่มกันหยาบๆ อยู่ ปลูกอ้อย ปลูกยาง ยางก็ลง บ่เป็นราคา ก็ไถยางถิ่มอีกบาดนี้ ไถยางถิ่มอีก ปลูกหยังบาดนี้ ปลูกมันสำปะหลังกันโละกันแล้วบาดนี้ ตอนนี้ ตอนนี้นะแม่นอยู่ มันเขมรบ่ได้มา พอมันเขมรบ่ได้มานี่ก็ราคาสูงขึ้นมาแน่ แต่ว่าถ้าเปิดด่านนี่จบเรียบร้อย ถ้าเปิดด่านมาอีกก็จบเรียบร้อยเนาะครับเนาะ มันทยอยเข้ามานี่ก็ทะลักเข้ามานี่ก็กิโลละบาท มันสิไหวบ่ เฮ็ดนาขายข้าวนี่ก็ยังไคอยู่เด้ ถ้าเฮามีวิธีการขาย มีเทคนิคในการขาย ในเรื่องของการหาลูกค้าเอง ก็คือบ่เฮ็ดนำหมู่ หมู่นี่เกี่ยวข้าวมานี่ตากเรียบร้อย เอาไปสีขาย เอาไป เกี่ยวมาแล้วก็เอาไปขายให้โรงสีเลย โรงสีนายทุนเนาะ เพิ่นก็ซื้อกินกำไรอยู่แล้วเนี่ย ซื้อถืกขายแพงอยู่แล้ว เพิ่นให้ราคากลางมาเท่านี้ก็ต้องขายเท่านี้แหละ ปากบ่ได้เด้ ก็ต้องจำเป็นขายแล้วบัดนี้ ข้าวเจ้าของหลายเนาะ แต่ว่าพ่อใหญ่กานี่ใช้วิธีแบบว่า เฮ็ดข้าวที่พันธุ์ข้าวแหน่หยังแหน่เนี่ย ที่เกษตรกรเฮาต้องการเนาะครับเนาะ แล้วก็บางคนเพิ่นก็ตรงกับสิ่งที่เพิ่นค้นหาพอดี แบบนี้มันจะดีกว่าพี่น้อง แต่ท่านมีอยู่คนหนึ่งเกษตรกรเพิ่นรวมกลุ่มอยู่ก็คือท่านคุณโจอี้นะครับเนาะ ไปเบิ่งใน ติดตามในสื่อโซเชียลเพิ่นได้ คุณโจอี้นี่ ขยี้ไปเลย เพิ่นเฮ็ดนวัตกรรมใหม่ ก็คือ เพิ่นเอาข้าวสาร เพิ่นสีข้าวขาย สีข้าวแล้วบรรจุ แล้วก็เอาไปส่งเอง ส่งติดต่อลูกค้าเอง เอาไปส่งญี่ปุ่นแหน่ ไปส่งหยังแหน่ เพิ่นกำลังรวมกลุ่มระดมทุนอยู่ เพิ่นว่าได้ 3 ล้าน ว่าซั่น เพิ่นว่าได้ 3 ล้านแล้วเพิ่นจะเฮ็ด โอ้ ก็ดีของเพิ่นอยู่เด้ ถ้าเป็นกลุ่มเกษตรกรที่สามารถเฮ็ดได้ แบบนั้นก็ถือว่าโอเคอยู่ แม่นบ่พี่น้อง ถือว่าโอเคอยู่เด้ พ่อใหญ่กาว่า เอาไปขายเอง โดยที่บ่ผ่านนายทุนนะครับเนาะ ไปขายแล้วก็เอามาเข้ากลุ่ม ไผมีข้าวอีหยังก็เอามาเข้ากลุ่ม แล้วก็ปันผลประโยชน์กันพี่น้อง ให้มันลงโต แต่ว่าก็ระมัดระวังคือเก่าหั่นล่ะเนาะครับเนาะ เพราะว่าเวลาคนเฮ็ดอีหยังหลายๆ หนึ่ง ความสัตย์ซื่อตรง สอง อย่าเอารัดเอาเปรียบกันเด้อล่ะนะครับเนาะ อย่าเอารัดเอาเปรียบกัน มันถึงจะไปรอดเด้ มันถึงจะไปรอด จั่งซั่นมันบ่รอดเด้ จั่งซั่นมันจะบ่รอดเนาะครับเนาะ อู้ นกอีหยังคือหลายแท้เนี่ย นกเป็ดบ่ฮะ หรือว่านกอีหยัง นกเป็ดคือเนาะ พุ้นน่ะ ตัวใหญ่นี่เนี่ย ส่ำเป็ดเลย นกเป็ดคือ มาหากินตอนแรกมันจะมาลงนี่ละ เมื่อวานมันเห็น เมื่อวานพ่อใหญ่กาเห็น ก็เห็นลงนี่แหละ หลายตัวอยู่ แต่ว่ามื้อนี้มันเห็นพ่อใหญ่กาติล่ะ ก็เลยบ่ลง ก็เลยบ่ลงเนาะครับเนาะ เอา จั่งใดก็คอมเมนต์มาเว้ากันเด้อพี่น้องเด้อ ในส่วนของ ฝากข่าวดีไปถึงพี่น้องเกษตรกรชาวนาเฮา ในส่วนของเงินไร่ละ 1,000 หรือว่าไร่ละ 2,000 ในสิ่งที่รัฐบาลหรือว่าเกษตรกรเฮาต้องการนี่ รอซะก่อนเด้อ พ่อใหญ่กาพยายามติดตามมาให้อยู่ แล้วก็เป็นกระบอกเสียงให้พร้อมเนาะครับเนาะ พยายามติดตามมาให้อยู่ พยายามในส่วนของเกาะติดท่าน สส. ชัชวาลแหน่ สส. กานต์แหน่ แล้วก็หลายๆ ฝ่ายพี่น้อง รวมไปถึงกระทรวงเกษตรและสหกรณ์ภายในเพิ่น เพิ่นส่งข้อมูลมาก็จะได้แจ้งให้กับพี่กับน้องได้รับทราบคือเก่าเนาะครับเนาะ รอจักหน่อยหนึ่ง จั่งใดจั่งใดก็ได้ละ พ่อใหญ่กาว่า มันต้องได้แหมเนาะครับเนาะ คลิปหน้าพ้อกันใหม่ คลิปนี้ สวัสดีครับ